페이즐리 패턴 같은 경우는 현대 패션에도 많이 사용되는 거라서 페이즐리 패턴이 사용이 됐다고 해서 무조건 빈티지 느낌이 나는 건 아니죠. 이 제품이 유난히 옛날 느낌이 많이 나는 이유는 1970년대 셔츠에 사용됐던 패턴을 그대로 재현했기 때문인데요. 안녕하세요. 스니커다입니다. 오늘 보실 제품 나이키 덩크로우 페이즐리. 지금 보시는 이 제품인데 일반 라인은 아니고요. SB 라인인데 혹시 구독자분들 중에 SB 라인 제품이 왜 발매 수량이 적은지, 그리고 공홈보다는 왜 보드샵 위주로 판매를 하는지 그 부분이 궁금하신 분들 계시죠? SB 라인이 나이키에서 분리되던 초기에는 스케이트보드 시장도 작고 지역 보드샵을 중심으로 커뮤니티가 형성이 되다 보니까 스케이트보드 시장 자체가 지역 보드샵을 중심으로 한 커뮤니티였기 때문에 나이키는 지역 보드샵을 살리기 위한 전략으로 지역 보드샵 위주로 판매를 했던 건데 여전히 예전 방식 그대로 판매를 하고 있는 겁니다. 이 신발이 요즘 사용되는 페이즐리 패턴보다 좀더 옛날 느낌이 나는 이유는 1970년대 히피 문화를 상징하는 꽃과 그리고 이 페이즐리 패턴이 같이 사용됐기 때문인데요. 구독자분들 페이즐리 패턴 잘 아시죠? 지금 보시는 이 둥글게 생긴 이 패턴을 얘기하는 건데 워낙 오래전부터 내려오던 문양이라 뭐 눈물, 물방울, 아메바, 망고 지역이나 나라에 따라서 표현하는 게 다르고요. 이름 역시도 1800년대 스코틀랜드 페이즐리 지역에서 대량으로 소를 만들 때이 문양을 사용하면서 페이즐리라고 불리게 됐는데 이 역시도 뭐 정식적인 국제규범 표기가 아니기 때문에 지역이나 나라에 따라서 다르게 부르는데 뭐 이후에 그 숄의 인기가 시들해지면서 이 페이즐리 문양도 좀 주춤했다가 1960년대 후반 히피 문화하고 만나게 되는데요. 히피 문화의 상징은 꽃이고 이 페이즐리 역시 페이즐리라고 불리기 이전에 부토라고 불렸었는데 부토는 페르시아어로 꽃을 의미합니다. 히피들이 자신을 나타내는 시각적 표현으로 꽃과 함께 이 페이즐리 패턴을 사용을 하면서 이 페이즐리는 패션계에 화려하게 부활을 하게 되는데요. 이후에는 이 패션의 중심에 항상 이 페이즐리 패턴이 있었습니다. 이 제품은 왜 할머니 덩크라고 불리는지 모르겠는데 그만큼 이제 불호가 좀 심한 것 같습니다. 저는 개인적으로 콜라보 제품들 말고 SB 덩크 제품 중에서는 제가 신어본 것들 중에 거의 최상에 속하는 신발이라고 생각이 되는데 SB 덩크는 생놀이 말고 이것처럼 일반 제품에는 잘 사용하지 않는 컬러나 소재 그런 디자인을 사용했을 때 진짜 SB 덩크 다워지는 것 같은데 그런 면에서 앞서 언급한 히피 시대의 꽃무늬와 페이즐리 패턴의 사용도 그렇고 테두리에 당시 패션의 주요 소재였던 가죽을 덧댄 점 그리고 컬러도 레트로 컬러를 대표하는 브라운, 그린, 핑크를 사용해서 70년대 히피 문화와 당시 패션을 완벽하게 덩크해 녹여낸 아주 잘 만든 신발이고 개인적으로 신발만큼 좋아하는 게 빈티지 제품들이라서 저는 아주 극호라서 이렇게 두 쪽을 구매를 했습니다. 저는 진짜 너무 마음에 듭니다, 이 신발. 어퍼를 보면 두 가지 패브릭 소재가 사용이 됐는데 줄무늬가 있는 듯한 원단이 사용된 부분을 제외하고 나머지 부분이 벗겨지는 신발이라서 한쪽은 벗길 거고 한쪽은 그냥 신을 건데 제가 리뷰하면서 몇번 얘기를 했지만 일반 덩크 제품들 같은 경우는 유행이 분명히 있고요. 그리고 컬러나 디자인 역시도 대체할 만한 제품들이 있습니다. 하지만 SB 제품 같은 경우는 매니아들이 존재하는 신발이다 보니까 크게 유행을 타지 않고요. 그리고 컬러나 디자인 역시도 유일무이하기 때문에 SB 덩크 제품이나 빈티지 제품 좋아하시는 분들이라면은 실착 영상 보시고서 지금 가격 좋을 때 하나 구매하셔도 좋을 것 같습니다. 그리고 이 신발 이제 사이즈는 발볼 없으면은 반업 정도 하시면 괜찮은데 어차피 지금 살려면 이제 리셀로 사야 하기 때문에 반업이나 1업 사이에서 저렴한 제품 구매하시면 될것 같고요. 그리고 발볼 있는 분들 같은 경우는 1업이나 그 이상 사이즈에서 역시 저렴한 걸로 구매하시면은 크게 문제 없이 신을 수 있습니다. 그럼 실차 영상 보시고요. 저는 다음 영상에서 찾아뵙도록 하겠습니다. 감사합니다. Seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago. But all will be okay. I move on each and every day. The past is where it stays, way back a year ago. I've changed for the better this time. I thought I would never be fine. I strive just to say I'm alright. And for the first time in a long time, I'm alright. I've seen a lot of change, been through a lot of pain. Some things are not the same as they were a year ago. But all will be okay. I move on each and every day.
past is where it stays, way back a year ago.